저게 혹시 곰이 아닐까? 야야야야야 초롱아. 봐봐. 난 몰라. 까매졌어. 야 이게 뭐야? 로즈 칠하냐? 로즈 칠해? 이거 봐 이거 봐 이거 왜 먹어? 어? 초롱아. 눈이 안 떠지는 것 같은데? 지금 되게 뜬 거예요. 이게요? 예예. 한 3시간은 잡아야죠? 얘네들은 눈보다 귀가 더 많이 발달돼 있어요. 소리 나는 쪽으로 쫓아와요.